بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام الأتمان الأكملان على المبعوث رحمة للعالمين، سيدنا ونبينا محمد وعلى آله وصحبه أجمعين. اللهم علمنا ما ينفعنا وانفعنا بما علمتنا وزدنا علما. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ޙަޔާތުގަ ދެއްވާފަވާ ނިޢުމަތްތަކުގެ ތެރެއިން އެންމެ އަގުބޮޑު ނިޢުމަތަކީ، އެއިލާހު އަޅުގަނޑުމެން ދުނިޔެއަށް ފޮނުއްވުމަށް ފަހުގަ، އަޅުގަނޑުމެންނަށް މި ދުނިޔެމަތީގަ އިސްލާމް ކަމުގެ ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވުން. އަޅުގަނޑުމެންގެ ވަށައިގެން ވާ ހިސާބުތަކަށް ބަލައިފި ކަމުގަ ވާނަމަ، ދުނިޔޭގެ އެކި އެކި ޤައުމުތަކަށް އަޅުގަނޑުމެން ބަލައިފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، އަމިއްލަ އަތުން ކޮށާ މަށައިގެން ހަދާފަ ހުންނަ ބުދުތަކަށް އަޅުކަން ކުރާ މީހުން. އެ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނުނީމަ، އެއީ ޓީވީގެ ޒަރީޢާއިން ކަމުގަ ވިޔަސް ނުވަތަ އަޅުގަނޑުމެން އެ މަންޒަރުތައް ފެންނަ ހިސާބުތަކަށް ދަތުރުކޮށްގެން ކަމުގަ ވިޔަސް، އެ މަންޒަރުތައް އަޅުގަނޑުމެންނަށް ފެނުނީމަ، އަޅުގަނޑުމެންނަށް ހިތާ ހިތާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މި މަތިވެރި ނިޢުމަތް އަޅުގަނޑުމެންނަށް ދެއްވި ކަމަށްޓަކާ ﷲގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން ޝުކުރުވެރިވާންޖެހޭ. الحمد لله الذي هدانا لهذا. މި ދީނަށް، މި ކަމުގެ މައްޗަށް، މި ހެޔޮކަމުގެ މައްޗަށް އަޅުގަނޑުމެންނަށް ހިދާޔަތް ދެއްކެވި، އަޅުގަނޑުމެންނަށް މަގު ދެއްކެވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަމޭ. ހަމައެއާއެކީގަ އަޅުގަނޑުމެން އިޢުތިރާފް ވާންޖެހޭ، وما كنا لنهتدي لولا أن هدانا الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ތެދުމަގު ދެއްކެވީމަ ނޫނިއްޔާ، އަޅުގަނޑުމެންނަކަށް މި ތެދުމަގު އަމިއްލައަށް ހޯދައިގަނެވޭ ބައެއް ނޫން. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މަގު އަޅުގަނޑުމެންނަށް ދެއްކެވީމަ، އަޅުގަނޑުމެންނަށް މި މަގު ފެނިގެން މިދިޔައީ. އެހެންވީމަ، އަޅުގަނޑުމެން ﷲ އަށް އެކަމަށްޓަކާ ތާއަބަދު ޝުކުރުވެރިވާން ޖެހޭ ބޮޑުވެގެންވާ ނިޢުމަތެއް މި ނިޢުމަތަކީ. އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ އަޅުގަނޑުމެންނާ ދޭތެރޭގަ މި އޮންނަ ގުޅުން ބަދަހިކޮށް ވަރުގަދަ ކުރުމާ އެކީގަ، އަޅުތަކުންނާ މެދުގަ އަޅުގަނޑުމެން ދިރިއުޅުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވަނީ ބިންމަތީގަ، މި ބިންމަތީގަ އަޅުގަނޑުމެން އެކި އެކި ފަރާތްތަކާ، އެކި އެކި މީސްތަކުންނާ، އެކި އެކި މަޚްލޫޤާތްތަކާ އެކީގަ އަޅުގަނޑުމެން އުޅެން ޖެހިފަވާތީވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ ކޮންމެ ބަޔަކާ ވެސް އަޅުގަނޑުމެން މުޢާމަލާތު ކުރާނެ ގޮތް، އޭގެ ތަފްޞީލު އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަވޭ. އޭގެ ރިވެތި ނަމޫނާ އަޅުގަނޑުމެންނަށް ލޮބުވެތި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދައްކަވާފަވޭ. އެންމެ ކުޑަމިނުން އާދައިގެ ކުޑަކުޑަ ދޫންޏަކަށް އަޅުގަނޑުމެން އެ ދޫންޏާ މުޢާމަލާތު ކުރަން ޖެހޭ ގޮތް، އެ ދޫންޏާ އަޅުގަނޑުމެން މެދުގަ، އެ ދޫންޏާ މެދުގަ ކަންތައްތައް ބަހައްޓަން ޖެހޭ ގޮތް ލޮބުވެތި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވާފަ. ޙަދީޘްތަކުގަ އަޅުގަނޑުމެންނަށް ބަޔާންވެގެން އައިސްވަނީ، އަޅުގަނޑުމެން ސީރަތުގެ އެކި އެކި ޞަފްޙާތަކުން އަޑުއަހާފަވާނެ ވާހަކަތަކެއް މި. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީންގެ ތެރެއިން ބޭކަލުންތަކަކާ އެކީގަ އެކަލޭގެފާނު ދަތުރެއްގަ ނިކުމެވަޑައިގެން އުޅުއްވަނިކޮށް، އެއްދުވަހަކު އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވަނީ ދޫންޏެއް އެ ބޭކަލުންގެ ބޯމަތީގަ، އިސްތަށިފުޅު މަތީގަ އެނބުރިފަ، އޭތި ބިންމަތީގަ އެ ކުރި ޙަރަކާތްތަކެއް ކުރުމަށްފަހުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދޫނީގެ ބަހުރުވަ އަންގަވައިދެއްވި. އެހެންވީމަ ޙަދީޘް ކުރައްވަނީ، މި ދޫނީގެ ދަރިން ނެގީ ކާކު ހެއްޔޭ؟ އޭރު އެ ދޫނި އައިސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ މި ޝަކުވާ ދަންނަވަނީ، ތިމަންނަގެ ދަރިން މި މީހުންގެ ތެރެއިން ބަޔަކު ނެގީމަ. ދެން އެބޭކަލުން މި ވިދާޅުވަނީ، ހާއްޔެއްގެ ތެރޭގަ ކުދި ދޫނިތަކެއް ތިއްބާ، އެ ދޫނިތައް އެބޭކަލުން އެ މަގުމަތީގަ ފެނިވަޑައިގަންނަވީމަ ނަންގަވަނީ. އެ މަންޒަރު އޭގެ މަންމަ އައިސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ޝަކުވާ ދަންނަވަނީ. އަޅުގަނޑުމެން އަޑުއަހާފާނެ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔާދެއްވާފަވާ ވާހަކައެއް، ކުރީގެ އުއްމަތްތަކުގެ މީހުންގެ ތެރޭގަ ހިނގާދިޔަ ހަގީގީ ހާދިސާއެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފަވަނީ، އަންހެނަކު ނަރަކަޔަށް ވަންނަން ޖެހުނޭ، އޭނަ ބުޅަލެއް ހިފެހެއްޓުމަށް ފަހުގަ އޭތި އަމިއްލައަށް ކާން ދާން މިނިވަންކަމާއެކީގަ ދާން ދޫ ނުކޮށް، ބަންދުކޮށްފަ އޭނަ ގެންގުޅުނީ، އޭނަ އެ ކާން ވެސް ނުދޭ، އަދި އަމިއްލައަށް ކާން ދާން ވެސް ދުލެއް ނުކުރޭ. އެގޮތަށް އޭތި ބާއްވައިގެން އެޔަށް އަނިޔާ ކުރުމުގެ ސަބަބުން އެ މަރުވެގެން ދިޔަ ބުޅަލެއްގެ ޙައްޤުގަ އެޔާ މެދުގަ އެ އަނިޔާވެރިވީ ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންހެނަކު ނަރަކަޔަށް ވެއްދެވި ވާހަކަ ބަޔާން ކުރައްވާފަވޭ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ މިގޮތަށް ޖަނަވާރުތަކާ މެދުގަ މި ކުރެވިގެން ދިޔަ މުޢާމަލާތްތަކުގެ ވާހަކަ ބައިވަރު އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. އެއްދުވަހަކު އެކަލޭގެފާނު މަދީނާގެ މަގުމަތީގަ ހިންގަވާފަ ވަޑައިގަންނަވަނިކޮށް، އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވަނީ ޞަޙާބީން ޖަމަލަކީ ބިޔަ ޖަނަވާރެއް، ބިޔަ ބޮޑު ޖަނަވާރެއް އެ ކޮންޓްރޯލުން ނެއްޓިގެން މޮޔަ ޖަމަލެއް އަންނަނިކޮށް ފެނިވަޑައިގަންނަވަނީ. ދެން ޞަޙާބީން ދަންނަވަނީ، ﷲގެ ރަސޫލާއޭ، ކަލޭގެފާނު އެއްފަރާތަށް ޖެހިވަޑައިގަންނަވާށޭ، މީ މޮޔަ ޖަމަލެކޭ، އެ އައިސް ހަމަ ކޮންމެ ފަދަ ގެއްލުމެއް ދީފާނެ. ދެން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެގޮތަށް ހުއްޓިވަޑައިގެން ހުންނެވި ގޮތަށް ހުންނަވަނިކޮށް، އެކަލޭގެފާނުގެ އަރިހަށް އައިސް އެ ޖަމަލު ބިމުގަ ބަނޑުޖެހުމަށްފަހުގަ އެ ޖަމަލުގެ ބަހުރުވައިން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެ ދެންނެވި އެއްޗެއް ދެންނެވުމަށްފަހުގަ އެކަލޭގެފާނު އޭގެ ސާހިބު މީހާ ހޯދަނީ، އެ ހޯއްދެވުމަށްފަހުގަ އަންގަވަނީ، އެޔަށް އެކަށީގެން ނުވާ ގޮތަށް އެޔަށް ބުރަ ޖައްސައިގެން އެ ސާހިބު މީހާ އެޔަށް އަނިޔާވެރިވާ ވާހަކަ އޭތި ޝަކުވާ ދަންނަވައިފި ތިމަން ކަލޭގެފާނުގެ އަރިހުގަ. އެމަ މި ޖަނަވާރުތަކާ މެދުގަ އަޅުގަނޑުމެން މުޢާމަލާތު ކުރާނެ ގޮތްވެސް އަޅުގަނޑުމެންނަށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވާފާނެ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން އިންސާނުންގެ ތެރޭގަ ދިރިއުޅޭއިރު، އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކާ މުޢާމަލާތު ކުރަންވީ ގޮތުގެ ފުރިހަމަ ނަމޫނާ ލޮބުވެތި ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދައްކަވާފަ. އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅު އަޅުގަނޑުމެން މިހެން ތިބެލާފަ ދިރާސާ ކޮށްފި ކަމުގަ ވާނަމަ، ހަމައެކަނި ވާހަކައެއް ކިޔުމުގެ ގޮތުގައެއް ނޫން. ހަމައެކަނި އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ދުވަސްތަކުގެ ތެރޭގަ މިހެން އަންނަ އަޅުގަނޑުމެން އާންމުކޮށް މި އަޑުއަހާ އުޅޭ ސިޔަރަތު ރޯދަ ގާތްގަނޑަކަށް ކުރުކޮށްލުމުގެ ގޮތުން މިހެން އަޑުއަހާލާ އެއްޗެއް ގޮތުގަ ގަޑިއެއްހާއިރު ނުވަތަ ބައިގަޑިއެއްހާއިރު އެ ދުއްވާލުމުގެ ބޭނުމުގައެއް ނޫން. އެއާ އެއްގޮތަށް އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭ އެއްޗެއް ކަމުގަ ވާތީވެ، އެ ސިޔަރަތު އަޅުގަނޑުމެން އަޑުއަހައިފި ކަމުގަ ވާނަމަ، އޭގަ އަޅުގަނޑުމެން ޢަމަލު ކުރަންވީ ގޮތުގެ ފުރިހަމަ، ފުރިހަމަ، ފުރިހަމަ ނަމޫނާއެއް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސިޔަރަތުގަ އަޅުގަނޑުމެންނަށް ވޭ. އަޅުގަނޑުމެންނަށް ނަމޫނާ، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަމު، ނަމާދު ކުރާއިރު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވާފަވާ ގޮތަށް ނަމާދު ކުރެވޭތޯ. ނަމާދުގެ ރަކުޢަތްތައް ފުރިހަމަ ކުރުމުގައި އެކަލޭގެފާނު ދައްކަވާފަވާ ގޮތަށް ކުރެވޭތޯ. އެހެންވީމަ، އަޅުގަނޑުމެން މުސައްލަ މަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާއަށް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް ތަބާވުމަށް މަސައްކަތް ކުރާ ގޮތަށް، އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ދެން ހުރި ހުރިހާ ތަނެއްގަ މީސްތަކުންނާ މުޢާމަލާތު ކުރުމުގެ ވަކިން ޚާއްޞަ ގޮތެއްގަ އެ މުޢާމަލާތް ކުރުމުގަ އަޅުގަނޑުމެން އެކަލޭގެފާނުގެ ފުރިހަމަ ނަމޫނާއަށް ތަބާވުމަށް މަސައްކަތް ނުކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އަދި އެކަލޭގެފާނުގެ ނަމޫނާއަށް ތަބާވެވުނު ކަމުގަ ވެގެނެއް ނުދާނެ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބެހޭ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވަނީ، لقد كان لكم في رسول الله أسوة حسنة. ހަމަކަށަވަރުން ﷲގެ ރަސޫލާގެ ކިބާގަ ވޭ ތިޔަބައިމީހުންނަށްޓަކާ އެންމެ ރިވެތިވެގެންވާ ފުރިހަމަ، އެންމެ ފުރިހަމަ ނަމޫނާ ވޭ. ރިވެތިވެގެންވާ ނަމޫނާއެއްވޭ އެކަލޭގެފާނު ކިބާގަ. لمن كان يرجو الله واليوم الآخر. ﷲގެ ރުހިވޮޑިގަތުމާ އާޚިރަތްދުވަހުގެ ކާމިޔާބީއަށް އެދޭ މީހަކަށްޓަކައި. އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފަވާ އަޚްލާޤީ ރިވެތި ސިފަތައް އެހެން މީހުންނާ މުޢާމަލާތު ކުރުމުގަ، އެ ސިފަތަކުގެ ތެރެއިން ބައެއް ސިފަތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ޚާއްޞަކޮށް ރޯދަ މަހުގަ އަޅުގަނޑުމެން ވަކިން ޚާއްޞަ ގޮތެއްގަ ސަމާލުވާން ޖެހޭ ދެތިން ސިފަޔަކާ ބެހޭގޮތުން މިއަދު އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަމާ. އަޅުގަނޑުމެންނަށް ފެންނާނެ ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ނުކައި ނުބޮއެ ރޯދަޔަށް ތިބެން ޖެހުމުގެ ސަބަބުން، ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ދެން އާންމުކޮށް ދެކެވޭ ވާހަކައެއް ބަނޑުހައިވެގެން ހުންނަ މީހާއަކީ ރުޅިގަދަ މީހެއްގެ ގޮތުގަ އެ ދެކެވޭ ވާހަކަ އަޅުގަނޑުމެން އަދި އަޅުގަނޑުމެންނަށް ރުޅި އަންނަން ޖެހޭ ޙާލަތެއް ނައި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން މިތިބެނީ ޤަބޫލުކޮށްގެން ތިމަންނަ ރޯދައޭ އެހެންވީމަ ތިމަންނަ ރުޅި އާދެވުން އެއީ ވަރަށް އާދައިގެ ކަމެކޭ. އެހެންވީމަ ރުޅި އައުމުގެ އެއީ މައްސަލައެއް ނޫން ކަމުގަ އަޅުގަނޑުމެން މި ބަލަނީ. އެކަމު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނާ މުޚާޠަބު ކުރައްވާ އެކަލޭގެފާނު ދެއްވާފަވާ ނަޞޭޙަތަކީ، އެކަލޭގެފާނުގެ އަރިހަށް ބޭކަލަކު ވަޑައިގެން ނަޞޭޙަތަކަށް އެދިވަޑައިގެންނެވުމުން ޙަދީޘް ކުރައްވަނީ، لا تغضب. ރުޅި ނާންނާށޭ. ދެންވެސް ނަޞޭޙަތަކަށް، ދެންވެސް ރުޅި ނާންނާށޭ. ދެންވެސް ރުޅި ނާންނާށޭ. ސަބަބަކީ މި ރުޅިއަކީ މީ އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި ފަސާދަތައް، ވަރަށް ބޮޑެތި ޖަރީމާތަކާ ހަމަޔަށް ކަންތައް ދާ ކަމެއް. އެހެންވީމަ، ރުޅި ނާންނަން، ރުޅި އިސްނުކުރަން އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފަނީ. އެހެންވީމަ، ރޯދަ އަޅުގަނޑުމެން ހިފުމަކީ އެ ރޯދަޔާ ހެދި އަޅުގަނޑުމެންނަށް ރުޅި އިސްކުރަން އޭގެ ހުއްދަ ލިބިގެންދާ ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ހަދައިގެން ނުވާނެ. ރޯދަޔަކީ އެއާ ޚިލާފަށް އަޅުގަނޑުމެން ކެތްތެރިވާން ޖެހޭ ވަގުތެއް ނުވަތަ ވަގުތުތަކެއްގެ ގޮތުގަ ރޯދަ، ޚާއްޞަކޮށް ރޯދަ ހިފައިގެން ތިބޭ ވަގުތު، ޢާއްމުކޮށް އަޅުގަނޑުމެން މުސްލިމެއްކަމުގަ ވާނަމަ ހުރިހާ ވަގުތެއްގަ ކެތްތެރިވުން އަޅުގަނޑުމެން އިސްކުރަން ޖެހޭ. ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ދިމާވާ ކަމެއް، އަޅުގަނޑުމެން ބާޒާރު މަތީގަ އުޅޭ ވަގުތު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން މަގުމައްޗަށް ނިކުމެގެން ދުއްވާފަ ދާ ގަޑިއެއްގަ ކަމުގަ ވިޔަސް، ނުވަތަ އަދި އަޅުގަނޑުމެން މަގުމަތީގަ ހިނގާފަ ދާ ވަގުތެއް ކަމުގަ ވިޔަސް، މީހަކު އައިސް އެ ދާ މީހަކު މިސާލަކަށް ތަންކޮޅެއް ބާރަށް ހިނގާފަ ދަމުން އަޅުގަނޑުމެން ގައިގަ އެމީހެއްގެ އަތުން ނުވަތަ ތަނަކުން ޖެހިއްޖެއްޔާ، އެއީ އަޅުގަނޑުމެން ރުޅި އިސްކުރާ މަންޒަރު އެބަ ފެނޭ. އަޅުގަނޑުމެން ދުއްވާފަ ދަނިކޮށް ކުރިމަތިން ސައިކަލެއް ކުއްލިއަކަށް މީހަކު ސައިކަލެއް ޕާކިން ޒޯނަކުން ނެރޭއިރު، އަޅުގަނޑުމެންނަށް ތަން ކުޑަ ވަގުތުކޮޅެއް ލަސްވާ ކަހަލަ ގޮތެއް ވެއްޖިއްޔާ، އަޅުގަނޑުމެން އެކަމާ ހެދި ރުޅި އައިސްގެން އެމީހާޔާ ދިމާލަށް ބައެއް ހާލަތްތަކުގަ އަޅުގަނޑުމެންގެ އިސްލާމީ މި މުޖުތަމަޢުގެ ތެރޭގަ ބައެއް ހާލަތްތަކުގަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، ރޯދަވެރިއެއްގެ ދުލުން ބޭރުވެގެން ނުވާ ކަހަލަ ޢިބާރާތްތައް ބޭރުވެގެން ދާތަން. ހަމަގައިމުވެސް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފަވާ ގޮތަކީ، ރޯދަވެރިޔާ އަދި އޭނަގެ އަތާ ދުލުގެ ނުބައިކަމުން އެހެން މީހުން ސަލާމަތް ނުވެ، އޭނަ ދުލުން ވެސް ބޭނުންހާ ބޭކާރު ވާހަކަތަކެއް، ހަޑިހުތުރު ބަސްތަކެއް ބޭނުން ކުރަމުން، އަތުން ވެސް މީހުންނަށް ގެއްލުން ދެމުން، މިގޮތަށް އުޅޭ މީހާ އޭނަގެ އެ ބަނޑުހައިހޫނުކަން މަތީގަ އޭނަ ފަޖުރުގެ ވަގުތުން ފެށިގެން ގޮސް، އިރުއޮއްސިއްޖެއުމާ ދެމެދުގަ އެ ބަނޑުހައިހޫނުކަން މަތީ ހުންނާކަށް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުސްލިމް އަޅުންގެ ކިބައިން އެދިވޮޑިގެންވާ ގޮތެއް ނޫނޭ. އެކަން އަޅުގަނޑުމެންނަށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފަ. އެހެންވީމަ، އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ޖެހޭ ކެތްތެރިވާން، އަދި އެއާ އެކީގަ އަޅުގަނޑުމެންގެ އެ ކެތްތެރިކަމާ އެކީގަ އެ ރުޅި އަޅުގަނޑުމެން ގާތަށް އެ އަންނަ ރުޅި މަތަކުރަން އަޅުގަނޑުމެން ޖެހޭ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދެއްވާފަވާ އިރުޝާދަކީ، އެންމެ ވަރުގަދަ މީހާޔަކީ، އެންމެ ގަދަފަދަ މީހާޔަކީ، އެއްވެސް ހާލެއްގަ ހިފައިގަނެގެން އަނެކަކު ތަޅާ ފޮޅައިގެން އަނެކަކު ބަލިކޮށްލާ މީހާއެއް ނޫނޭ. އޭގެ ބަދަލުގަ އެއްކަލަ ރުޅި އަންނަ ވަގުތުގަ، ތިމަންނަ ގާތަށް ރުޅި އަންނަ ވަގުތުގަ އެ ރުޅި މަތަކޮށްލާ މީހާ، ރުޅި މައިތިރިކޮށްލާ މީހާ، އެ ރުޅި ކޮންޓްރޯލް ކޮށްލާ މީހާ، ރުޅި އަންނަ ވަގުތުގަ ތިމަންނަގެ އަމިއްލަ ނަފްސުގެ ކޮންޓްރޯލު ގެއްލުވާ ނުލާ މީހާ، އެއީ އެންމެ ބާރުގަދަ މީހަކީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފަނީ. އެހެންވީމަ، އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވާފަވާ ގޮތަށް މި ކެތްތެރިކަން އިސްކުރަން. ސަބަބަކީ ކެތްތެރިކަމުގެ އެބަ އާދޭ އެކި އެކި ޙާލަތްތަކުގަ އަޅުގަނޑުމެން ކެތްތެރިވާން ޖެހޭ ގޮތްގޮތް އެބަ އާދޭ. އޭގެ ތެރެއިން އެއްކަމަކީ އަޅުގަނޑުމެންނާ ކުރިމަތިވާ މިގޮތަށް މީހެއްގެ ފަރާތުން އަޅުގަނޑުމެން ހިތްނޭދޭ ކަމެއް، ހިތްދަތިވާ ކަމެއް، އަޅުގަނޑުމެން ހިތްހަމަ ނުޖެހޭ ކަމެއް ކުރިމަތި ވީމަ، ރުޅި ނައިސް އަޅުގަނޑުމެން ކެތްތެރިކަމާއެކީގަ އެކަމަކާ ކުރިމަތިލުން. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ އަންގަވާފަ ވަނީ، "ما أعطي أحد عطاء خيرا من الصبر." އެއްވެސް މީހަކަށް އެ ލިބޭ އެއްޗެއް، އަޅުގަނޑުމެން ދުނިޔޭގަ ތިބޭއިރު މުދާ ވެސް އެބަ ލިބޭ، ފައިސާ އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ، މަޤާމުތައް އެބަ ލިބޭ، އަދި ދުނިޔަވީ އެހެނިހެން ނިޢުމަތްތައް ވެސް އެބަ ލިބޭ. މި ހުރިހާ ނިޢުމަތްތަކުގެ ތެރެއިން ވެސް އެންމެ ހެޔޮކަން ބޮޑުވެގެންވާ، އެންމެ ރަނގަޅު، އެންމެ ހެޔޮ ނިޢުމަތަކީ ކެތްތެރިކަމެއް. އެ ކެތްތެރިކަން މީހަކަށް ލިބިއްޖެއްޔާ، އެއީ އެހެން ހުރިހާ އެއްޗަކަށްވުރެ އޭނައަށް ހެޔޮކަން ބޮޑުވެގެންވާ އެއްޗެއް. ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވަނީ، "إنما يوفى الصابرون أجرهم بغير حساب." ކެތްތެރިވާ އަޅުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވައޭ ޙިސާބެއް ނެތް ގޮތުގަ ދަރުމަ ދެއްވައޭ. އޭގެ މިސާލު ޞަޙާބީއަކު ޖައްސަވާ ދެއްވާފަވަނީ، މިހާރު އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ގޮސް ފައިސާތަކެއް އޭނަ އަތުގަ ހުރެގެން ބަހާ ކަމުގަ ވާނަމަ، އެއް ނޫޓު، ދެ ނޫޓު، ނުވަތަ އެއް ފައިސާ ފޮތި، ދެ ފައިސާ ފޮތި، މިހެން ފަހަރަކު މީހަކަށް މިހެން ބެހުން އެއީ އެއްގޮތް. އަނެއް ގޮތަކީ، އަންނަ މީހަކަށް އަޅުގަނޑުމެން އެ ރުހޭތީވެ، އަޅުގަނޑުމެން އެ މީހަކަށް ދޭން ބޭނުންވާތީވެ، ދޭން އެއްކަލަ ފައިސާ އަޅާފަ އެއްޗެއްގެ ތެރެއަށް ދޭން ބޭނުމަށް ފަހުގަ ހަމަ ދެއަތް ފުރާ ނަގާފަ ހަމަ ހިސާބެއް ނެތް ގޮތުގަ ދެމުން ގެންދިޔުން. އެހެންވީމަ، މިއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކުރައްވާ ހިސާބެއް ނެތް ގޮތުގަ ދެއްވުން. އެގޮތަށް ﷲ އަޖުރު ދެއްވަނީ ހިސާބެއް ނެތް ގޮތުގަ ވަކި އަދަދެއް ކަނޑައެޅުއްވުމަށް ފަހުގަ. އެ ސަބަބަކީ ކެތްތެރިވުމަކީ ބޮޑު ކަމެއް، އުނދަގޫ ކަމެއް، އެކަން ކޮށްފިކަމުގަ ވާނަމަ ވަރަށް ގިނަ ނުބައި ކަންތައްތަކުން އަޅާ ސަލާމަތްވެގެންދާ ކަމެއް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ކެތްތެރިވާ އަޅުންނަށްޓަކާ އޮތް ޖަޒާއަކީ ސުވަރުގެ، ކެތްތެރިވާ ކަމުގަ ވާނަމަ. އެހެންވީމަ، އަޅުގަނޑުމެން ޚާއްޞަކޮށް ރުޅި އިސް ނުކޮށް، އަޅުގަނޑުމެން ކެތްތެރިކަމާ އެކީގަ ތިބެން ޖެހޭ. ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމު އަނެއް ސިފަޔަކީ، މި ރަމަޟާން މަހުގެ އަޚްލާޤީ ސިފަތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ލިބިގަންނަން ޖެހޭ އަނެއް ސިފަޔަކީ، މާފް ކުރުމާ، އެހެން މީހުންނަށް ކުރެވިފަ ހުންނަ ކުށްތަކަށް އެހެން މީހުންނަށް އަޅުގަނޑުމެންގެ ޙައްޤުގަ އަދާކުރެވޭ ނުވަތަ ކުރެވޭ ގޯސް ކަންތައްތައް އަޅުގަނޑުމެން ހިތުގަ ޖެހޭ ކަމެއް ވެސް މީހަކަށް ކުރެވިދާނެ، އަޅުގަނޑުމެންނަށް އަނިޔާއެއް މީހަކަށް ދެވިފަ ވެދާނެ. އެއިން ކޮންމެ ކަމަކަށް އަޅުގަނޑުމެން މީހުންނަށް މާފް ކުރުމުގެ ސިފަ އަޅުގަނޑުމެން ގެންގުޅެން ޖެހެނީ. ސަބަބަކީ މި ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފުއްސެވުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފާފަ ފުއްސެވުން އަޅުގަނޑުމެންނަށް ލިބޭތޯ މި މަސައްކަތް ކުރަނީ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ ވަނީ، وَلْيَعْفُوا وَلْيَصْفَحُوا أَلَا تُحِبُّونَ أَنْ يَغْفِرَ اللَّهُ لَكُمْ. ތިޔަބައިމީހުން މާފް ކުރާށޭ، ޢަފޫ ކުރާށޭ ތިޔަބައިމީހުން. ކީއްވެ؟ ތިޔަބައިމީހުން ލޯބި ނުކުރަނީ ހެއްޔޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ފާފަ ފުއްސަވާ މާފް ކުރެއްވުމަށް؟ އަޅުގަނޑުމެންނަކީ ފާފަވެރިން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ވަނީ މީހަކު އަޅުގަނޑުމެން ކުރިމަތީގަ މީހަކު ހުއްޓި ހުންނައިރު، އޭނަގެ ހެދުމުގެ ފުރިހަމަކަމުން، އޭނަގެ ސިފައިގެ ފުރިހަމަކަމުން އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ވިސްނާގެން ނުވާނެ، އެއީ ފާފައެއް ނެތް، މަޢުޞޫމް މީހެއްގެ ގޮތުގަ ވިސްނާގެން ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔުން ފިޔަވާ މަޢުޞޫމް ބައެއް ނެތް. އެހެންމަ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކީ ފާފަ ކުރެވޭ މީހެއް. އެ ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަންހަނާ ކޮށްދެއްވާފަ، މީހުންނަށް ނުފެންނަ ގޮތަށް ވަންހަނާ ކޮށްދެއްވާފަ ވާތީވެ، އަޅުގަނޑުމެންނަށް ބައެއްގެ ކުރިމައްޗަށް ނިކުމެ، މީހުންނާ ވާހަކަ ދައްކާ، މީހުންނާ މުޢާމަލާތުކޮށް، ސަލާން ގަލާންކޮށް މި ހެދެނީ. އަޅުގަނޑުމެންގެ ފާފަތައް މީސްތަކުންނަށް އެނގޭ ނަމަ، ފެންނަ ނަމަ، ގިނަ މީހުން އަޅުގަނޑުމެންނާ ގާތެއް ނުވާނެ. އެ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހެއްގެ ވެސް ޙާލަތު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޢަފޫ ކޮށްދެއްވާށި، ފާފަތަކުން ސާފުވެ، ޠާހިރުވެގެން ތިބޭ ބައެއްކަމުގަ އަޅުގަނޑުމެން ލައްވާ، އަޅުގަނޑުމެންގެ ފާފަތައް އަޅުގަނޑުމެންނަށް ފުއްސަވާ ދެއްވާށި. އެހެންމަ އެ ފާފަތަކަށް އަޅުގަނޑުމެން ކޮންމެ މީހަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރެއްވި ކޮންމެ އިންސާނަކީ، ކޮންމެ އާދަމުގެ ދަރިޔަކީ ފާފަތައް ކުރެވޭނެ މީހެކޭ. އޭގެ ތެރެއިން އެ ފާފަތައް ކުރެވޭ މީހުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހުންނަކީ ތިމަންނޭ ފާފަ ކުރެވޭކަން އެނގި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދޭ މީހުން. ތައުބާވާ މީހުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ގިނަ ގިނައިން ދަންނަވައިގެން، މި ގިނަ ގިނައިން ދެންނެވުމާ އެކީގަ އަޅުގަނޑުމެންގެ ޙައްޤުގަ އަޅުގަނޑުމެންނަށް އަނިޔާވެރިވާ، ނުވަތަ އަޅުގަނޑުމެންނަށް ގެއްލުމެއް ދިން، އަޅުގަނޑުމެންނަށް ގޯނާއެއް ކުރި، އަޅުގަނޑުމެންނާ ބެހޭ ގޮތުން ވާހަކައެއް ދެއްކި، އަޅުގަނޑުމެންނާ ބެހޭ ގޮތުން ސޯޝަލް މީޑިއާގެ ޕޯސްޓެއް ހަދާ ފަތުރާލި، އަޅުގަނޑުމެންނާ ބެހޭ ގޮތުން މިކަހަލަ އެތައް ބައިވަރު ކަންތައްތަކެއް ކުރި މީހާ، އޭނައަށް އަޅުގަނޑުމެން މާފް ކޮށްލަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މާފް ކޮށްދެއްވުމުގެ އެދުމުގަ. އެއްވެސް ޙާލެއްގަ އޭނަގެ ފަރާތުން އެއްޗެއް ބޭނުންވެގެނެއް، އޭނަ އައިސް އަޅުގަނޑުމެންނަށް ބަދަލެއް ދޭނެކަން އޭގެ ބޭނުމުގައެއް ނޫން. ﷲ ގެ ޙަޟްރަތުން އެ ލިބޭނެ ސަވާބާ ދަރުމައަކަށް އެދިގެން، ﷲ ގެ ޙަޟްރަތުން އެ ފާފަ ފުއްސެވުން އަޅުގަނޑުމެން އެދޭތީވެ. އެކަމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން. އަޅުގަނޑުމެންގެ ހިތުގެ ސާފުކަން، މީސްތަކުންނަށް މާފް ކުރުމަކީ އަޅުގަނޑުމެން އަމިއްލަޔަށް، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތަކަށްޓަކާ ވެސް އަޅުގަނޑުމެން ކުރަން ވަރަށް ހެޔޮ މޮޅުވެގެންވާ ކަމެއް. އަޅުގަނޑުމެން މީހަކަށް މިސާލަކަށް، މީހަކު އަޅުގަނޑުމެންނާ ދޭތެރޭ ކަމެއް ކުރީތީވެ، އަޅުގަނޑުމެންގެ ހިތުގަ އެމީހާޔާ ދޭތެރޭގަ ރުޅިވެރިކަމެއް ނުވަތަ ދެކޮޅުވެރިކަމެއް ނުވަތަ ނަފްރަތެއް އަޅުގަނޑުމެންގެ ހިތުގަ ބާއްވާ ކަމުގަ ވާނަމަ، އޭގެ ގިނަ ފަހަރަށް އަޅުގަނޑުމެންގެ ތަކުލީފެއް ކަމުގަ އެކަން އަޅުގަނޑުމެންނަށް އެކަން ވެގެން އެބަދޭ. އޭގެ އެއާ ޚިލާފަށް އަޅުގަނޑުމެން މި އެމީހާޔަށް މާފް ކުރުމަށްފަހުގަ އަޅުގަނޑުމެންގެ ހިތުން އެބަ އެއްކޮށް ފޮހެލުމަށްފަހުގަ އަޅުގަނޑުމެން އުޅޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެބަ ވެގެންދޭ އަޅުގަނޑުމެންގެ ހިތް ސާފު ބައެއްގެ ގޮތުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަނީ، يَوْمَ لَا يَنفَعُ مَالٌ وَلَا بَنُونَ. އެ ދުވަހަކީ އެމީހެއްގެ މުދަލަކުން އަދި އެމީހެއްގެ ދަރިން ގިނަ ކަމަކުން، ދަރިންގެ ވަރުގަދަ ކަމަކުން ފައިދާއެއް ކުރާނެ ދުވަހެއް ނޫނޭ. ޤިޔާމަތް ދުވަސް. إِلَّا مَنْ أَتَى اللَّهَ بِقَلْبٍ سَلِيمٍ. ސަލާމަތްވެގެންވާ ހިތަކާއިގެން އައިސް، އެއީ ކުފުރާ ޝިރުކާ އަދި މި ހުރި ހުރިހާ ނުބައި ކަންތައްތަކުގެ ތެރެއިން ނުބައި ވިސްނުންތަކާ މީހުންނާ ދޭތެރޭ ކުރެވޭ ކުށްހީތަކާ މި ހުރިހާ ނޭއްގާނެ ހުރިހާ ސިފަތަކުން ސަލާމަތްވެގެންވާ ހިތެއްގެ ވާހަކަ ބަޔާން ކުރެވުން. ﷲ ގެ ޙަޟްރަތަށް މިފަދަ ސަލާމަތްވެގެންވާ ހިތަކާއިގެން އަތުވެއްޖެ މީހަކު މެނުވީ އެ ދުވަހު ނެތޭ ރައްކާތެރިކަމެއް ސަލާމަތްކަމެއް. އެއްދުވަހަކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިސްކިތްކޮޅުގައި އެކަލޭގެފާނު އިށީނދެވަޑައިގެން ޞަޙާބީންނާ އެކީގަ އެ އިންނަވާފަ، މިހާރު އެކަލޭގެފާނުގެ ޒަމާނުގަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެ ފެންނަން ހުރި ތަނެއް ފިޔަވާ އެހެން އޭގެ ބޭރު ފެންނާނެ މީހަކު އައިސް ޚަބަރެއް ދިނީމަ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ވަޙީގެ ޒަރީޢާއިން އަންގަވާ ކަންތައްތަކެއް އެންގެވީމަ، އެކަލޭގެފާނު އޭގެ ޚަބަރު އެބޭކަލުންނަށް ދެއްވާ. މިސްކިތްކޮޅުގެ ވަށާ ފާރު ރޭނިފަ، މިސްކިތުގެ ދޮރުކޮޅެއް އެބަހުރި. އެކަލޭގެފާނު މިސްކިތުގެ ތެރޭގަ އިށީނދެވަޑައިގެން އިންނަވާ ޙަދީޘް ކުރައްވަނީ، މި ދޮރުން މިސްކިތަށް ދެން ވަދެގެން އަންނާނެ ސުވަރުގޭގެ އަހުލުވެރިއެކޭ. މި ދޮރުން މިސްކިތަށް ދެން އެންމެ އަވަހަށް ވަދެގެން އަންނާނެ ސުވަރުގޭގެ އަހުލުވެރިއެކޭ. ޞަޙާބީން ހުރިހާ ބޭކަލުންގެ ނަޒަރު ދޮރާ ދިމާލަށް ހުއްޓުނީ. އެވަގުތު ފެނިވަޑައިގަންނަވަނީ ޞަޙާބީންގެ ތެރެއިން ޒުވާން ޞަޙާބީ ބޭކަލަކު އެކަލޭގެފާނުގެ އަތްޕުޅަށް ފައިވާން ޖޯޑުކޮޅު ލައްވައިގެން ވުޟޫ ކުރައްވައިގެން ދެންމެ ވަޑައިގެންނެވި. އެހެންވީމަ މޫނުފުޅުން ވުޟޫގެ އެ ފެނުގެ އަސަރު ފެންނަން ހުރި ބޭކަލަކު އެ ވަޑައިގެންނެވި. ވަޑައިގެން އެބޭކަލުންނަށް ސަލާމް ގޮވާލެއްވުމަށްފަހުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މަޖިލީހުގަ އިށީނދެވަޑައިގަންނަވާ. ދެވަނަ ދުވަހަކުވެސް ހަމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިގޮތަށް ޙަދީޘް ކުރައްވާފަ، މިތަނުން އެންމެ ފުރަތަމަ މިސްކިތަށް ވަދެގެން އަންނާނެ އެއީ ސުވަރުގޭގެ އަހުލުވެރިއެކޭ. މިއަދުވެސް ހަމަ އެއްކަލަ ކުރީ ދުވަހު ވަޑައިގެންނެވި ބޭކަލަކު މި ވަޑައިގަންނަވަނީ. ތިން ދުވަސް ވެއްޖެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ ހަމަ މިގޮތަށް. ތިން ދުވަހުވެސް މި ވަޑައިގަންނަވަނީ އެއްބޭކަލެއް. ޞަޙާބީއަކު ވިދާޅުވަނީ ތިމަންނަ ހިތްޕުޅަށް އަރާ ވަޑައިގެންފިޔޭ ދެން މި އަހަރުމެން ނުކުރާ. ޞަޙާބީންނަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޞަޙާބީންނާ މެދު އަޅުގަނޑު ވިސްނާލައިފި އަޅުގަނޑުމެން ޢަޖާއިބު ވާނެ. އެއްބޭކަލަކު އަނެއްބޭކަލަކަށް ހެޔޮ ކަންތައްތަކުގަ ވާދަ ކުރެއްވުމުގަ އެބޭކަލުންނަކީ ނަމޫނާއެއް. މުދާ ލިބިދާނެތީވެ، މަޤާމެއް ލިބިދާނެތީ އެއީ އެބޭކަލުންނަށް މުހިއްމު ކަމެއް ނޫން. ދުނިޔަވީ މިކަންތައްތައް އެބޭކަލުން ގާތުގަ އެއީ ދެވަނަ ދަރަޖާގެ ކަންތައްތަކެއް. އެންމެ މުހިއްމު، އެންމެ އަހައްމިޔަތު ކަމެއް ދޭ ކަމަކީ ބަޔަކު ސަވާބާ ދަރުމަ ހޯދާފާނެތީވެ ތިމަންނަޔަށްވުރެ ގިނައިން. އެހެންވީމަ އޭނަޔަށްވުރެ ގިނައިން ސަވާބާ ދަރުމަ ހޯދޭތޯ މަސައްކަތްކުރުން. އަޅުގަނޑުމެން އަޑުއަހާފާނެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ލޮބުވެތި ޞަޙާބީންގެ ތެރެއިން ފަޤީރު ޞަޙާބީ ބޭކަލުން ވަޑައިގެން އެކަލޭގެފާނުގެ އަރިހުގަ ދަންނަވަނީ، ﷲގެ ރަސޫލާއޭ، މި މުއްސަނދިން އަހަރުމެންނަށްވުރެ ކުރިއަރާ ހިނގައްޖެ. މި މީހުން މިހަދާ ގޮތަކީ މި މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފައިވާ ގޮތަށް ތިމަންމެން ވެސް ކުރާ ގޮތަށް ނަމާދު ކުރުމާ، ރޯދަ ހިފުމާ، މިކަންތައްތައް މި މީހުން އެބަ ކުރޭ ހެޔޮ ކަންތައްތައް. އެހެންވީމަ، ތިމަންނަމެންނަށް ނުލިބޭ އެއްޗެކޭ މި މީހުން އަތުގަ މިހިރަ މުދަލަކީ. އެހެންވީމަ، މި މީހުން މުދާ ހޭދަކުރޭ ކުރީމަ މި މީހުންނަށް ތިމަންނަމެންނަށްވުރެ ގިނައިން ސަވާބާ ދަރުމަ ލިބޭ. މި ޝަކުވާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން މި ދަންނަވަނީ. ދެން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ޒިކުރުތަކެއް ދަސްކޮށްދެއްވަނީ، އެ ޒިކުރުތައް ކިޔުމަށް ކޮންމެ ދުވަހަކު، ކޮންމެ ނަމާދެއްގެ ފަހުގަ، މި އަޅުގަނޑުމެން މި ކިޔާ ޒިކުރު ތަސްބީޙާގެ ތެރޭގަ މި ކިޔާ ޒިކުރުތައް، ސުބްޙާނަﷲ ވަކި ވަރަކަށް 33 ފަހަރު، އަލްޙަމްދުލިއްލާހް، ލާ އިލާހަ އިއްލަﷲ، މި ސުބްޙާނަﷲ ވަލްޙަމްދުލިއްލާހް ވައްލާހު އަކްބަރު، މި ކަލިމަތައް ކިޔުމަށް އަންގަވަނީ. އެންގެވުމަށް ފަހުގަ އެބޭކަލުން އުފަލުން ވަޑައިގަންނަވަނީ، އެއްކަލަ މީހުންނަށް ނޭނގޭ އެއްވުރެ މާ ގިނައިން ސަވާބު ލިބޭ، މާނައަކީ އެބޭފުޅުން އެ ކުރައްވާ ހޭދައަށްވުރެ ގިނައިން ސަވާބު ލިބޭ ކަމެކޭ މި ދަސްކޮށްދެއްވީ. ވަޑައިގަންނަވަނީ. ދުވަސްކޮޅަކުން މި ވީ ގޮތަކީ އެއްކަލަ ޚަބަރު މުއްސަނދިންނަށް ވެސް ލިބިއްޖެ. ލިބިގެން އެ މުއްސަނދިން އެބޭފުޅުން މި ހެއްދެވި ގޮތަކީ އެއްކަލަ ޒިކުރުތައް ކިޔަން ފެށި. މާނައަކީ އެއްކަލަ ސަވާބު، ފަޤީރުން އެ ޙާޞިލް ކުރަން ފެށި ސަވާބު އަނެއްކާ މި މީހުންނަށް ވެސް ލިބެން ފަށާފި. ދެން އަނެއްކާ ޞަޙާބީން، އެ ފަޤީރު ޞަޙާބީން ވަޑައިގެންފި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން ވިދާޅުވަނީ، ﷲގެ ރަސޫލާ، މިހާރު މުއްސަނދިންނަށް މި ޚަބަރު ލިބިގެން މި މީހުން މި އެއްޗިހި ކިޔަން ފަށާފި. ކީމަ މާނައަކީ އަނެއްކާ މި މީހުންނަށްވުރެ އަހަރުމެން ސަވާބާ ދަރުމަ މަދުވެގެން އެބަދޭ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތަކަމެއް، އެ މުއްސަނދިކަމަކީ އެ އިލާހު އިރާދަ ކުރައްވާ އަޅަކަށް އެ ދެއްވާ އެއްޗެކޭ. ދެން އެހެންވީމަ އެކަމާ ޝަކުވާ ނުކޮށް ލިބިފަ ހުރި މިންވަރުން އިޚްލާޞްތެރިކަމާއެކީގަ މަސައްކަތް ކުރުމަށް އިރުޝާދު ދެއްވަނީ. އެހެންވީމަ މި ޞަޙާބީން އެބޭކަލުން މަސައްކަތް ކުރެއްވީ އާޚިރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ލިބޭނެ ސަވާބާ ދަރުމަޔަކަށް އެދި. ކޮންމެއަކަސް އެބޭކަލުން ވަޑައިގަންނަވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. މި ޞަޙާބީ ވިދާޅުވަނީ ތިމަންނަ މި އެއްކަލަ ސުވަރުގޭގެ އަހުލުވެރިއެއް ކަމަށް މި ވިދާޅުވި ޞަޙާބީ، ޚަބަރު ދެވުނު ޞަޙާބީގެ ފަހަތުން އެގެޔަށް ވަޑައިގެން ވިދާޅުވަނީ ތިން ދުވަސް ވަންދެން އެގޭގަ މެހުމާނެއްގެ ގޮތުގަ ހުންނެވުމަށް ހުށަހެޅުމަށް ފަހުގަ މެހުމާނެއްގެ ގޮތުގަ ހުންނަވަނީ. އޭރު ޢަރަބިންގެ ތެރޭގަ ޢަމަލު ކުރެވޭ ގޮތަކީ ގެޔަށް މެހުމާނަކު އަތުވެއްޖިއްޔާ އޭނަޔަށްޓަކާ އޭނަޔަށް ކޮށްދޭންޖެހޭ ޚިދުމަތްތައް ހުރުމާ އެކީގަ އެ ޚިދުމަތްތައް ފުރިހަމަ ކޮށްދިނުމަށް ޓަކާ މި ހަދާ ގޮތަކީ އެ ގޭގަ، މިސާލަކަށް ގެޔަށް ފިރިހެނަކު އާއްމުކޮށް މި މެހުމާނެއްގެ ގޮތުގަ ގޮއްސިކަމުގަ ވާނަމަ، އޭނަ އެ މެހުމާން މީހާގެ ކައިރީގަ އެގޭގެ ވެރި މީހާ، މާނައަކީ އެގޭގެ ފިރިހެން މީހާ، އެ ބޮޑު މީހަކު އޭނަ ހުންނާނެ. އެއީ އެ މެހުމާން މީހާޔަށް ކަމޭ ހިތުމުގަ ދޭތެރެއަކުން އޭނަ ކަމެއް ރޭގަނޑު ދަންވަރުގަ ކަމުގަވެސް ބޭނުން ވެއްޖެޔާ އެކަން ކުރެވޭނެ އެގޮތަށް ހުރީ. މާނައަކީ މިހާރު މި ޞަޙާބީ ޕްލޭން ކުރައްވައިގެން މި ވަޑައިގެންނެވީ މިގޮތަށް މިމީހާ ހުންނާނެ ތިމަންނަ ގާތުގަ، އެހެންވީމަ މީނަ ކުރާ ހުރިހާ ހެޔޮ ކަންތައްތަކެއް ތިމަންނައަށް ފެންނާނެ، ތިން ދުވަސް ވާއިރު ހުންނާނެ އޭނަ ކުރާ ކަމެއް ވެއްޖެޔާ ފެނިފައި. ދެން ތިން ދުވަސް ވެއްޖެ. އެކަމު އާއްމުކޮށް ހަމަ އެ ޞަޙާބީ ވިދާޅުވަނީ ތިމަންމެން އާއްމުކޮށް ކުރާ ހެޔޮ ކަންތައްތަކެއް އޭނަ ވެސް ކުރާތަން މި ފެންނަނީ. ހަމަ މާ ގިނަ ސުންނަތް ނަމާދުތަކެއް މާ ގިނައިން ކުރާ ތަނެއް ނުފެނޭ. މާ ގިނައިން ޤުރުއާން ކިޔަވާ، އެހެން ތިމަންމެން ނުކިޔަވާ ވަރަކަށް ކިޔަވާ ތަނެއް ވެސް ނުފެނޭ. މިކަހަލަ ވަކި ޚާއްޞަ ކަންތައްތަކެއް ނުފެނުނޭ. ދެން އެ އެންމެ ފަހުން މިއިން އެއްވެސް ކަމެއް ފެނިވަޑައި ނުގެންނެވީމަ، އެނބުރި ވަޑައިގަންނަވަމުން ވިދާޅުވަނީ ތިން ދުވަހަށް ފަހުގަ، އޭ އަޚާއޭ، ތިމަންނަ އަސްލު މިގޮތަށް މި ގެޔަށް މި އައި ސަބަބަކީ، ތިން ދުވަސް މަތިން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، މި ދޮރުން ވަދެގެން އަންނާނީ ސުވަރުގޭގެ އަހުލުވެރިއެކޭ. ތިން ދުވަހުވެސް އެކަލޭގެފާނު އެގޮތަށް ޙަދީޘް ކުރައްވުމަށްފަހުގަ ދޮރުން ވަދެގެން އައި މީހަކީ ކަލޭގެފާނޭ. އެހެންވީމަ، ތިމަންމެންނަށްވުރެ ގިނައިން ކަލޭގެފާނު ކުރައްވާ ވަކި ހެޔޮ އިތުރު ރަނގަޅު ކަމެއް އޮތްތޯ ބަލައިގެން އެކަން ދަސްކޮށްގެން ކުރުމަށްޓަކައި ތިމަންނަ މި އައީ. ދެން އެ ޞަޙާބީ ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ކުރައްވާ ކަމެއް ވެއްޖިޔާ ހަމަ ފެނިވަޑައިގަންނަވަން ތިއޮތީ، ވަކި އިތުރު ކަމެއް ތިމަންނަ ނުއެއް ކުރައްވަމޭ. އަދި މި ދެތިން ދުވަހު ކަލޭގެފާނު ހުންނެވީތީއޭ ކިޔާފަ ކަމެއް ހުއްޓާލައިގެން ވެސް ނެތީމޭ. މާނައަކީ އިތުރު ކަމެއް ނެތީއޭ. ދެން އެ ޞަޙާބީ ވަޑައިގަންނަވަން ފެއްޓެވީމަ ގޮވާލައްވާފަ ވިދާޅުވަނީ، އަދި އެބައޮތޭ އެއްކަން ތިމަންނަ ކުރައްވާ. އެ ކުރައްވާ ކަމަކީ ތިމަންނަ ރޭގަނޑުގަ ނިދަން އޮށޯންނަމުން ތިމަންނަގެ ހިތުގަ މުސްލިމް އެއްވެސް އަޅަކާ މެދުގަ އެއްވެސް ނޭއްގާނެކަމެއް، އެއްވެސް ރުޅިވެރިކަމެއް ނުބާއްވަމޭ. މީހަކު ތިމަންނަޔާ ދޭތެރޭގަ ބަހެއް ބުނި ކަމުގަ ވިޔަސް، ހިތްދަތިވާ ކަހަލަ ބަހެއް ބުނި ކަމުގަ ވިޔަސް، އަދި ތިމަންނަޔާ ދޭތެރޭގަ މީހަކު ހިތްދަތިވާ ކަމެއް ކުރި ކަމުގަ ވިޔަސް، ނިދުމުގެ ކުރިން ތިމަންނަ އެ ހުރިހާ އެންމެންނަށް މާފް ކޮށްފައޭ ތިމަންނަ ނިދަނީ. މާނައަކީ، ވިސްނާލަމާ އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު، އަޅުގަނޑުމެން މީހުން އަޅުގަނޑުމެންނަށް ކުރާ ޖެއްސުމާ ފުރައްސާރަޔާ މިކަންތައްތަކާ ހެދި އެމީހުންނާ ދޭތެރޭ އަޅުގަނޑުމެންގެ ހިތުގައި އޮންނަ ނުތަނަވަސްކަމާ އެކީގަ އަޅުގަނޑުމެން ނިދަން އޮށޯތީމަ އަޅުގަނޑުމެންނަށް ނިދުމުގެ ތެރޭގަވެސް ގިނަ ފަހަރަށް އެ ރަނގަޅަށް ނުނިދި އުޅެންޖެހޭ ހާލަތްތައް އެބަ މެދުވެރިވޭ. އެމީހާ ނިދާނެ އަރާމުކަން އަޅުގަނޑުމެން ވިސްނާލަމާ، ކިހާ އަރާމުގަ އޭނަ ނިދާލާނެ؟ އޭނަގެ ހިތުގަ ނެތް އެއްވެސް މީހަކާ ދޭތެރޭ އެއްވެސް ކަންބޮޑުވުމެއް ނެތް. މީން އެއްވެސް މީހަކު މިކުރާ އެއްވެސް ކަމެއް މަށަކާ ބެހޭ ކަމެއް ނޫން. އޭނަ އެކަންތައްތައް ގޯސް ގޮތުގަ ކުރީ، މަ އޭނައަށް މާފް ކޮށްފިން. ﷲ އާ އޭނަޔާ ދޭތެރޭގަ ޙައްޤެއްވާ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް ޖަޒާ ދެއްވާނެ. މަ އެކަމަކާ ވިސްނާގެން، މަ އޭނަޔާ މެދުގަ މާ ބޮޑު ކަންތައްތަކެއް އޭގެ އެއްވެސް ކަމެއް ވިސްނާކަށް ނުޖެހޭ. އެހެންވީމަ އެ ޞަޙާބީ ހަމައެކަނި އަވަހާރަފުޅު ލައްޕަވާނެ، އެ ރޭގަނޑުގަ އަވަހާރަފުޅު ލައްޕަވާނެ ކިހާ ފަސޭހަކަމާއެކީގަ. ކޮންމެއަކަސް މި ޚަބަރު ދެއްވީމަ، މިގޮތަށް މާފް ކުރައްވާފައޭ ތިމަންނަ ނިދި ކުރައްވަނީ. ޚަބަރު ދެއްވީމަ ވިދާޅުވަނީ، ތިޔޭ އެކަމަކީ. ތިޔޭ އެކަމަކީ. އެކަމަކަށްޓަކާ ތިމަންމެންނަށް ވެސް މި ހެޔޮ ކަންތައްތައް ކޮށްކޮށް ތިއްބާ، ތިމަންމެންނަށްވުރެ ކަލޭގެފާނު ކުރިއަރާ ގޮސް ކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންމެންގެ ތެރޭގަ މިތަނަށް ވަދެގެން އަންނާނެ ސުވަރުގޭގެ އަހުލުވެރިޔަކާ އެބުނެ ކަލޭގެފާނަކީ، ޙަދީޘް ކުރައްވާ ކަލޭގެފާނަކީ ސުވަރުގޭގެ އަހުލުވެރިއެއްކަމުގެ ޚަބަރު ދެއްވަން ޖެހިވަޑައިގެންނެވި ސަބަބަކީ ތިޔޭ. ތިމަންމެންގެ ތެރެއިން ގިނަ މީހުންނަށް، އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ މީހުންނަށް އެކަން ނުވާ. އެހެންވީމަ، އަޅުގަނޑުމެން މާފުކޮށް، އަޅުގަނޑުމެންގެ ހިތް ސާފުކޮށް، އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ކިތަންމެ ގޯސްކޮށް ކަންތައްތައް ކުރާ މީހެއްކަމުގަ ވިޔަސް، އެމީހަކަށް މާފު ކުރުމުގެ ރިވެތި ސިފަ އަޅުގަނޑުމެން ގެންގުޅެން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެކަމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ސަވާބާ ދަރުމަ ފުރިހަމަ ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ލޮބުވެތި މުސްލިމް އަޚުންނާ އެ އޮންނަން ޖެހޭ ގުޅުން އެންމެ ފުރިހަމަ ގޮތުގަ ބާއްވާ ބައެއްކަމުގަ ލައްވާށި. އަޅުގަނޑުމެންނަކީ ހަމައެކަނި ފެންނަ މީހާޔަށް ފެންނަ ހިސާބުގަ އަޅުގަނޑުމެންގެ މުސްލިމް އަޚާގެ ކުރިމަތީގަ ހިނިތުން މޫނަކާއެކީ ބައްދަލުކުރުން ޞަދަޤާތެއް. ހެޔޮ ބަހެއް ރަނގަޅު ބަހެއް ބުނެލުން ޞަދަޤާތެއް. އޭނަ ހިތްހަމަޖެހޭ ފަދަ އުފާވާ ފަދަ ބަހެއް ބުނެލުން. ޙާލު އަޙްވާލު އަހާލުން. އަޅުގަނޑުމެން ހިތަކަށް ނާރާ، އަޅުގަނޑުމެން މީހަކާ ބައްދަލުވެ ނިކަމެއްޗެއް، ޚާއްޞަކޮށް ނިކަމެއްޗެއް ކަމުގަ ވާނަމަ، އަދި އާދައިގެ ގޮތެއްގަ ނިކަމެއްޗެއް ނޫން ކަމުގަ ވިޔަސް، އޭނަ ފެނުނީމަ ސަލާން ކޮށްލާފަ އޭނަގެ ޙާލު އަޅުގަނޑުމެން ބަލާލުން. އެއީ އޭގެ ސަބަބުން އޭނަގެ ހިތަށް ކިހާ ވަރެއްގެ އުފާވެރިކަމެއް ވަދެގެންދާ ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ހިތަކަށް ނާރާ. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނަށް ހާދަހާ ބައިވަރު ސަވާބާ ދަރުމަ ލިބޭ ކަމެކޭ މުސްލިމް އަޅެއްގެ ހިތަށް އުފާވެރިކަން ވެއްދުން. އެއީ ބުނެވޭ ބަހަކުން ކަމުގަވެސް، ކޮށްދެވޭ ކަމަކުން ކަމުގަވެސް، އަދި ނިކަމެއްޗެއް ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އަތުގަ އެ ތަނަވަސްކަން ލިބިގެން ވާނަމަ، ހެޔޮ ޞަދަޤާތެއް އަޅުގަނޑުމެން ކޮށްގެން ކަމުގަ ވިޔަސް. ޙަލާލު ގޮތުގަ، ހުއްދަ ގޮތުގަ މުސްލިމް އަޅެއްގެ ހިތަށް، މުސްލިމެއްގެ ހިތަށް އުފާވެރިކަން ވައްދާ ދިނުން އެއީ މާތްކަމާ، މަތިވެރިކަމާ، ސަވާބާ ދަރުމައިން ފުރިގެންވާ ކަމެއް. މި ބަރަކާތްތެރި މައްސަރުގަ އަޅުގަނޑުމެން ވީ އެކަމަށް މަސައްކަތް ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ މި ބަރަކާތްތެރި މައްސަރުގަ އެއިލާހުގެ އަޅުތަކުންނާ އަޅުގަނޑުމެންނާ ދޭތެރޭގަ އޮންނަން ޖެހޭ ގުޅުން ރަނގަޅުކޮށް، ބަދަހިކޮށް، ރިވެތި އަޚްލާޤާ އެކީގަ ﷲގެ އަޅުތަކުންނާ މުޢާމަލާތު ކުރާ ބައެއްކަމުގަ ލައްވާ. ﷲއާ އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ވާ ގުޅުން ވެސް ވަރުގަދަ ކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން އެންމެން ލައްވާށި. އާމީން. މި ބަރަކާތްތެރި މައްސަރު ނިމިގެންދާއިރު އަޅުގަނޑުމެން އެންމެންނަކީ ފާފަތައް ފޮހެވިގެންވާ ޙާލުގަ މި ބަރަކާތްތެރި މައްސަރާ ވަކިވެގެންދާ ބައެއްކަމުގަ ލައްވާށި. އާމީން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.